เส้นทางมุ่งสู่อ่างขาง อ่างขาง ดอยอ่างขาง วันนี้หมอกลง ไป หมอกลง ฝนลง แต่ว่าถ้าไปกาดอันคุณน่ะ กาดไหน กาดป้อเจ้า เออ กาดป้อเจ้าก็ไปตางหน้าโรงพยาบาลนั่นน่ะ อ๋อ โต๊ะ ดอยงามขนาดเน่อ หน้าโรงพยาบาลนั่นก็ ดอยอ่างขาง หน้าน้อยๆ นั่นก็ แต่ละเหมียนเกยมาแล้วกา มาเนี่ยครับ โอ้ ต่างคนต่างได้มาเนาะ ครับ เกยมาเนาะ วันนี้มีบุญด้วยเหรอ เออ มีบุญ มีบุญ น้องแอมน่ะกะ อินดูเนาะ อื้อหนอ หื้อหนอ หื้อหนอ หื้อหนอเนี่ย ใจ๋นี่มา แต่ว่าความรับผิดชอบในใจ๋ลึกๆ ก็คือตั๋วต้องเฮียนนี่เนาะ ใช่ ก็ก๋ำลังเปิดเทอมใหม่ เออ ดอยอ่างขาง งามแต๊เนาะ จะลงไอ้เฮียนพิเศษวันนี้ไง ตี้มันจะติวโรงเรียนเนาะ มันยังดีตี้ใจ๋มันติดหนังสืออยู่ค่ะอาจ๋ารย์ ใจ๋ แต่ว่าก็เฮียนออนไลน์ เจ้า เออ แต่ว่าก็เฮียนออนไลน์เลย อี่ปี้จะสอบต่อแหมก่อ โอ้โหนะ เออ อ่านหนังสือเตรียมหยังไว้หื้อข้อพร้อมตลอด ถ้าจะสอบ ใจ๋เปิ้นก็อยู่จุดนี้ เปิ้นเปิงใจ๋คนคนนี้มัน นั่นแหละ เปิ้นมัน ก็ทันแล้วตี้ไปสอบเนี่ย อ๋อ น่ะ น้องบอกกะ เจ้า ตี้ว่าก็ไอ้ ธ.ก.ส. นั่นน่ะ เจ้า น้องบอกหื้อเปิ้นไปสอบก็เปิ้นออกใจ๋คนเดียว อ๋อ ก็คือเหมือนน้องบอกว่าลองไปเนี่ยลูก เปิ้นก็เลยลองไป เพราะมันเป๋น อ๋อ อ๋อ อันนี้เปิ้นพอดี ตี้เปิ้นเฮียนมาพอดี เออ ไป ถ้าจะไปคือแม่แล้วแต่ ถ้าจะบ่ฮู้จะทำข้อสอบหื้อกั๋วติดก็จะบ่ฟังลายน่ะ เลย น้องก็เลยปล่อยๆ ปล่อยๆ มันไป จะไปเตือนกับคนเฮานะ ได้น้ำนั่น พระอาจ๋ารย์นะ งาม เออ แล้วแต่วาสนา เออ ก็แล้วแหมอย่างน้องก็กึ๊ด แล้วเปิ้นเกยอู้กับน้องว่า เปิ้นว่า ถ้าเฮาอยู่จุดไหน มีความสุข เออ นั่นเปิ้นว่าอันนั้น แม่ก็อยากหื้อ มันว่าถ้าอ่านคนตี้เปิ้นทำงานอย่างอี้ เปิ้นก็นี่กั๋นหมดกั๋นว่า ใจ้ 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 เขาอาจจะอยู่จุดนี้แล้วเขามีความสุขอย่างเขาว่าเนี่ย แม่นน่ะ มันต้องดิ้นรน มันต้องได้เดือดร้อนอย่างนักเลยนะ ต้องไปคบหากับใผนักมั้ย บ่เด้อ บ่ไปอะ อันนั้นคือหยังเนาะ ดังไฟกะ นึกว่าหมอกมันใจ้ละ ฝนตกเอี้ยครับ ฮะ ฮะ หมอกก็บ่ควัน ควัน ไฟกันเนี่ย ควันล่ะ เหมือนหมอกขนาดเนาะ แม่นว่าหมอกยังเป๋นไอ้นี่ เมฆฝนเนี่ยนะ ตั้งลมเลยนะ ในหมอก เออ ไฟควันไฟ ควันไฟ ไฟอะ มันขึ้นมาขาวเลยอะ เมฆฝนตี้เป๋นก้อน เป๋นก้อน เป๋นก้อน เจ๋งกันในฟ้าเนี่ย เนี่ย ควันไฟ เหรอ โอ้ บ้านหลังนี้หมู่เจ๊กหมู่จีนทั้งนั้นน่ะ นี่มาอยู่อะ เออ ตีนดอยอ่างขางนี่ เออ คุ้มดอยหลวงทางนี้ รับมืออะ เอาถุง ถุงไป กะนั่นเนี่ย ถ้าเบิ่มมาจิ้มนี่ก็ยิ่งหมดอะเบิ่ม เนี่ย เข้าไปติด กะไอ้อย่างนั้นขนมกะไอ้อย่างนั้นข้าวต้มไว้น่ะกะไปเป๋นสอง ข้าวต้มก็กิ๋นแล้วกั๋น ข้าวตี้แม่นึ่งมาน่ะ เก็บสองถุงมันกิ๋น แม่นินทามันออกในนี่นะ เฮ็ดติ๊ก ติ๊ก เออ น้องจะลดความอ้วนเนี่ยว่ะ ความอ้วนน่ะ ฮะ ต่างข้าวกับสามห่อ กิ๋นแล้วมันจะนั่งหลับแล้วหมู่ ต้องไปอยู่อย่างสวนอย่างดีละเกี้ย ตี้บอก แม่งหลับ แม่งหลับอยู่นี่หลับอยู่นี่ เออ มันมีอย่างเนี้ยนะ มันไก๋เมือนะ ไก๋เมือเนี่ยเขาจะได้นี่ จะได้สงบ ความสุขว่ะ ขึ้นรถกับหม้อ หม้อแล้วก็หลับอะ ตื่นมากับหม้ออะ มันไม่มีเวลาได้พักเนี่ยเนาะ โอ้ย ในรถนั่นแหละ เออ ยังโมลีเน็กอยู่แล้วนะ เนาะ โอ้ โอ้ ถ้าคน พาขึ้นดอยอ่างขาง วันนี้ไม่เคยมา สวนส้มนาที เปิ้นมากิ๋นกาแฟนี่เนาะ ส้ม สวนส้ม สวนลิ้นจี่ นี่มันก็แปลงเลย 35 ไปที่นั่นมาใส่ โอ้ แม่งอน ห้วยแม่งอน แม่งอน แม่งอนขี้เหล็กอี้นะ ตังเพนะ บ้านแม่สูนน้อย ตำบลแม่สูนน้อย แม่งอนขี้เหล็ก พอวิวลูก รับเจอ ถึงแล้วนะ โอ้ ไปหมดจะได้นะ ไปหลับไปนอนอย่างโดยตามตาม แม่นั่นว่าจะได้ก็มีผัวนี่ดีกะ ยายก็ มัน โอ้ มันสบายอย่าง เออ มันต้องมาทำลายจิตใจ๋เฮาอีกอะ แกว่า ตะกี้แกว่าได้ฮู้เนาะน้องเนาะ ได้ทำลายจิตใจ๋เฮาดี แต่มันตึงโล่งนะ ว่าความอยู่บ้านนะ สวย ฮะ เออ เนี่ย เฮาก็หล่ำไปอะ เอ๊ะ นี่จะบวชยังเมียมาเบย กูจะบวชให้เมีย บวช 17 วัน จะได้ว่าบุญนักขนาดนั้น เออ แต่หมายถึงว่าสบายนะ โอ้ สบาย สนับสนุน สบาย บอกผู้บวชซ้ำ ได้กับเจ้าพระยาทุกคนทำกุศลทั้งพ่อทั้งแม่เนี่ย เปิ้นบวชอะ ไปอยู่ด้วยกั๋นเหมือนไป บวชไปอยู่วัด ต่างคนต่างเมียไหลเว้ย นึกว่าเขาบวชแล้ว พออันปี้บ่าว น้องบ่าว น้องบวชง่ายอะ ส่วนพ่อกับแม่น้องบอกแล้วเปิ้นเนี่ย เขาจะได้นะแม่เนาะ แต่เขาพ่อแม่เปิ้นพูดได้แต่เปิ้นเนี่ย ต้องดัน D1 แล้ว สูงมาก บรรยากาศสวยงามข้างล่าง บรรยากาศสวยงาม ฝนตกตลอดทาง วันนี้เดินทางจากลำปางมา